香港傷健策旗協會 RDA 過去50多年，一直致力為傷健人士提供復康策旗服務。參加者透過長期集旗，身心都有明顯改善。如今成果有賴一班熱心推動者嘅支持。Michael 擔任 RDA 會長及香港賽馬會主席，一直係 RDA 堅定嘅支持者。佢嘅領導同遠見對復康馬術嘅長期發展至關重要。等我哋聽下佢嘅分享。社會對傷健人士嘅幫助啦，同埋關懷啦，尚有提升嘅空間。咁 RDA 除咗提供直接嘅服務之外咧，我哋亦都致力去舉辦唔同嘅活動啦，去提高公眾對傷健人士需求嘅知識同埋支持嘅。我希望 RDA 咧能夠進一步擴大服務範圍啦，特別係向一班暫時未有機會接觸到呢一類服務嘅傷健人士同埋社區。此外咧，我亦都希望 RDA 能夠增強對新科技嘅投入，包括喺課堂度應用近年新增嘅模擬馬匹，去提高治療嘅效果同埋服務嘅效益。喺慶祝 RDA 50週年之際啦，我哋衷心咁感謝所有支持者嘅無私奉獻，亦都期待 RDA 喺未來咧取得更多嘅成就，為傷健社會帶嚟更大嘅貢獻。企業界一直係 RDA 重要嘅支持力量，唔少企業領袖更加親力親為，積極參與 RDA 嘅事務同活動。等我哋一齊聽下 RDA 遴選委員會主席 John 嘅分享，了解下佢對 RDA 未來有啲咩期望。I think as companies and as individuals, we have a responsibility to ensure that society is inclusive and caring. And I think RDA has a significant role to play in its programs. Its focus on therapeutic riding and equestrian activities, bringing new experiences to people with physical and mental disabilities, I think is a hugely important and rewarding thing. I think like any organization, the RDA needs to continue to look at the environment, at the community it serves, to grow, to be agile, to thrive, and bring its mission to a larger number of people in our community. Really heartfelt congratulations. Fantastic 50 years, and very much looking forward to the next 50 years, RDA. 多年嚟 ，Peter 作為 RDA 嘅遴選委員，一直親力親為支持 RDA 嘅各項活動，亦透過捐款推動 RDA 發展。同樣作為熱心支持者，鄭太 Abby 曾捐贈電動模擬馬，幫助提升學員嘅訓練機會。等我哋一齊聽下佢哋分享對 RDA 嘅想法、感受，以及背後嘅初衷同心聲。外國嘅研究報告話，騎馬係對一個傷健嘅細路仔係對佢嗰個健康各方面有改善。尤其是馬會亦都支持咗咁多，咁已經有個硬件喺度，咁只不過我哋係幫佢啲軟件，而係提升到傷健人士有多個地方去享受又好，或者改善咗佢個身體狀況好。因為我自己係 rider 嚟嘅，我自己騎馬嘅，咁我一個禮拜有6日喺 Bees River， 咁就因為 RDA 薄扶林搬咗去Bees River， 咁我一個禮拜都見2-3日，就係 RDA 嗰啲義工就會係 serve 緊嗰啲傷健人士啊，啲小朋友。咁我成日見到佢哋好辛苦，日曬雨淋，咁都係喺度好熱心咁樣去幫助啲小朋友去策騎。咁所以我都好感動嘅。我希望咧RDA 繼續落去咧，會用多啲新嘅科技，因為我見到好多人係即係用好多人力去做成一件事，但係其實我覺得可以有啲物力去做好一啲事，例如打風落雨嗰陣時，啲義工係冇法子帶啲小朋友出去騎馬，咁我就覺得如果佢有一個電動馬，可以喺室內可以俾啲小朋友策騎，咁係安全好多啦，同埋全天候都用得。
咁變咗利用呢啲新嘅科技，啲小朋友係唔會 miss 咗佢個 session， 又可以教下啲速度啊，咁去迎合唔同嘅水平嘅小朋友去拆劇啦。支持者同捐助者嘅熱心同對我哋使命嘅信念，一直為我哋嘅期身帶嚟深遠影響。我哋衷心多謝佢哋一路以嚟同我哋並肩同行，一齊成就呢段充滿意義嘅旅程。